กราบสบายดียามค่ำเด้อ ทั้งแม่เอฟซี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ ตอนนี้กะทางน้องสาเพิ่นกำลังใส่ขี้จิหล่ออยู่เนาะ พี่น้องเนาะ โอ้ เอา สบายดีน้องสา สบายดีเด้อแม่เอฟซีเบิดสุผู้สุคน ตอนนี้กำลังนึ่งข้าวเนาะ แล้วก็ใส่ขี้จิหล่อพร้อม พอดีพากันไปขุดหว่างเว็นนี่เนาะพี่น้อง หว่างแลงเลย หว่างแลงเลย ตอนแลงๆ เลย อยากค่ำแล้ว ว่าสิบ่ได้จิหล่อได้มื้อนี้ มื้อนี้ก็พอดีแหละ มีแนวกินเนาะ กินจิหล่อ บ่หากินก็คือสิบ่ได้กิน แม่น ต้องหากิน สมมุติว่าไปขุดจะนางก็บ่ได้กินแล้วเฮา แม่น บ่ได้กินแบบของกินแล้วเนาะพี่น้อง ถ้าว่าได้ไปขุดจะนาง เพราะว่าของกินที่สต็อกไว้ในตู้ก็เบิดแล้ว สต็อก แบบมันหามาไว้อยู่ในตู้เย็นนะ เบิดแล้ว อยู่เฮือนสองคนเนาะไอ้เฮา แม่น อยู่เฮือนสองคน น้องลินเพิ่นก็อยู่เฮือนแม่เรียบร้อยแล้ว ช่วงนี้ก็ทางน้องทงก็บ่ได้ไปหาทางแม่ แล้วก็บ่ได้ไปหาทางดินแม่เฒ่าพร้อม ไปแต่เตาถ่านอย่างเดียวเนาะช่วงนี้ พอดีทางพ่อเฒ่าเพิ่นควัดถ่าน พ่อแม่พี่น้องเอ้ย มื้ออื่นนี่ก็ได้ เฮาต้องไปเก็บถ่านซอยพ่อเฒ่าเนาะ มื้ออื่นนี่ก็ได้ไปเก็บถ่านซอยพ่อเฒ่า พอดีถ่านลาวก็ไหม้เบิดเลย ก็ได้ไวอยู่เนาะ ก็ได้นำถ่านนี่แหละ อีกบ่ดนก็ทางพ่อเฒ่าเพิ่นก็ได้เมือบ้าน ก็จักสิเฮ็ดแนวใดแล้ว ทางน้องทงสิได้รถไถแก่พื้นเนาะ เพิ่นว่าเพิ่นสิเมืออิหยังก็เกี่ยวข้าวบ่ เพิ่นสิเมือเกี่ยวข้าวเกี่ยวน้ำเพิ่นนั่นแหละ อยากเมือ ทางน้องสาวเพิ่นอยากเมือนำ อยากเมือนำพ่อเฒ่า เฮาเมือตลอดบ่ได้ เฮาก็ต้องหาเฮ็ดเวียกเฮ็ดงาน หาเงินอยู่พี้ ทางไอ้ทงเพิ่นนึ่งข้าวได้มื้อนี้ ทางน้องสาวเพิ่นตัดคลิปเนาะ ทางน้องทงเลยนึ่งข้าวให้พี่น้องเอ้ย นึ่งข้าวก็เปลี่ยนกันเฮ็ดนั่นแหละเนาะ บ่แม่นว่าสิให้แต่น้องสาวเพิ่นเฮ็ดคนเดียว ซอยๆ กันเนาะ ครอบครัวมันจั่งอยู่กันได้เนาะพี่น้อง เพราะว่าอยู่สองคนก็ต้องซอยกันนะไอ้ทงเนาะ อยู่นำกันต้องซอยกันเฮ็ด ถ้าบ่ซอยกันเฮ็ดก็เดี๋ยวสิผิดเลวกัน ว่าสิกิน ว่าสิเฮ็ดกิน กินข้าวอยู่เตาถ่าน แต่ยังขุดจิหล่อบ่ได้ตอนนั้น ว่าสิกินข้าวมาแต่เตาถ่านก็อันนั้นเนาะ มันยังบ่ได้จิหล่อ แล้วก็ย่านมันค่ำแหน่ จิหล่อก็ได้หลายเติบเนาะ เฮาเนาะ ขุดแป๊บเดียวเนาะ โดย มื้ออื่นก็ทางน้องทงสิถ่ายหนานผัก ปลูกหมากบวบพร้อมเนาะ เดี๋ยวสิถ่ายให้แม่เอฟซีเพิ่นเบิ่ง เพราะว่ามื้อนี้มันค่ำแล้ว ถ่ายบ่ได้ พ่อแม่พี่น้องเอ้ย ว่าสิให้เบิ่งเนาะ เพราะว่ามันก็เริ่มเขียวเติบหนึ่งเนาะ พ่อแม่พี่น้อง แต่ว่ามันบ่มีน้ำหด คันมีเงินแล้วข้อยสิซื้อผักบัวมาอีก มาปลูกอีก หญ้าก็ยังเต็มอยู่เนาะ บ่ค่อยได้อยู่เฮือน ก็เลยยังบ่ได้เสียหญ้า ทางน้องทงก็ส่วนขี้เหงื่ออยู่อันหม่องที่จูดนำท่อ เกลี้ยงเลย อนามัยเบิดเลย ได้ไปขูดไปแม่ซับกันทีละก็ เอา ตอนนี้ก็อายขึ้นแล้วได้ข้าวนี่ ก็ได้จังซี่ โอ้ย มันสุกแล้วบ่เนาะ มื้อนี้กินจิหล่ออย่างเดียวเนาะ ไอ้ทงน้อยเนาะ ทั้งน้องทงกับน้องสา มื้อนี้ก็บ่ได้ไปขุดยานางเนาะ ไปอันนั้น ไปเก็บถ่านซอยพ่อเฒ่า บ่ได้ไปขุดยานางเด้อ พ่อแม่พี่น้อง ต้องขอโทษขออภัยเนาะ ทางยายซ้ำเพิ่นว่าให้ไปขุดยานาง หาเงินหยังเติมเน็ตเนาะ เพราะว่าทางน้องทงก็ช่วงนี้ก็บ่ค่อยมีเน็ตเนาะ พ่อแม่พี่น้อง ก็พอดีทางน้องทงก็ได้นำเงินถ่านนำพ่อเฒ่าเนาะ ก็เลยพอดีทางพ่อเฒ่าเพิ่นก็สิ สิขวัดถ่านเนาะ พ่อแม่พี่น้องเนาะ มื้ออื่นนี่ ลาวบอกเรียบร้อยแล้วเนาะ ว่าลาวสิขวัดถ่านมื้ออื่นนี่ ทางน้องทุ่งก็เลยสิไปซอยทางพ่อเฒ่าเพิ่น เพิ่นบอกให้ไปซอย ไปซอยหลายๆ คนจึงแล้วในคนเนาะ แม่น อ่ะ ตอนนี้ก็ใส่หรือเสียขี้จิหล่อบ่ใส่ ใส่ขี้จิหล่อ ใส่ขี้จิหล่อ ดู ใกล้สิแล้วแหละ อีกจักหน่อยเนาะ ขั่วกินมื้อนี้ก็ได้ มักขั่วอย่างเดียว ไก่มีสองโตนี่ก็ระวังอยู่ ย่านมันเข้าเฮือนเนาะ ไก่โตน้อยโตนี้นะปล่อยบ่ได้เลย ไก่ผู้นั่นตอดมันเนาะ มื้อนั้นก็ปล่อยน้อยเดียวหนึ่ง ถืกเตะหัวแตกไป แต่บ่ตาย เกือบตายแล้วเด้ ขังไว้แบบนี้มันบ่ค่อยแข็งแรงเนาะ มีแต่ขังไว้อยู่หม่องเก่า ย่านมันเป็นเปี้ยเป็นหล่อยเนาะ ย่านมันย่างบ่ได้หั้นนะ ก็อยากหาแนวมากว้างๆ มาขังมันอยู่ ไปหาซื้อซุ้มมาขังไว้ จิหล่อคือมันได้หลายเติบแล้วนี่ หลายมาก หลายเนาะ แม่น ขุดคราวเดียวมันตื้นหน่อยเดียวเนาะ ตัวเดียวก็มีเนาะ ตื้นลึกซับ ยังบ่ได้ถามแม่เฒ่าเนาะ แถวดินนี่มีเวียกแล้วบ่ หรือว่ายังเนาะ หรือว่าลาวก็เฮ็ดเรื่อยๆ อะไรเวียกเนาะ แต่ทางน้องทุ่งก็ไปเตาถ่านช่วงนี้ก็ได้ บ่ได้ไปดินแม่เฒ่าเลย แก่ฟืนก็ทางบ่าววันทองเนาะ ผู้บ่าวน้องแหล่เพิ่น ไปแก่ฟืนให้แม่เฒ่าตลอด หรือว่าแก่หยังเลย ทางน้องทุ่งก็บ่ฮู้เนาะ แก่ฟืน แก่ฟืนให้ทั้งแม่ แล้วก็แก่ฟืนให้แม่เฒ่านำ แก่ฟืนให้แต่แม่เฒ่า บ่ แม่น ส่วนทางแม่ก็เฮาไปแก่มื้อไหนเด้ บ่ แม่น คิดว่าอันเอาไปสองเที่ยวนะ คิดว่าอันไปแก่ฟืนแม่นำ แก่ฟืนให้แม่เฒ่าไปสองเที่ยวเลยได้ เพราะว่ามีคนตัดฟืนซอยเด้ ก็เลยว่า ทางไอ้ม่ำเพิ่นไปซอยเนาะ ทางม่ำเพิ่นไปซอยตัดฟืนให้แม่เฒ่า เพราะว่าฟืนแถวนั้นก็ยังมีอยู่เนาะ แถวแม่เฒ่าอยู่ ดินแม่เฒ่านะ ดินใหม่แม่เฒ่านะ มีอยู่ฟืนนะ ไปเอาน้ำมาได้เนาะ ตอนนี้ก็ใส่ขี้จิหล่อเรียบร้อยเนาะ พี่น้องเนาะ หรือว่าจิโป่ม ใส่ขี้จิโป่มเรียบร้อยแล้ว ข้าวก็สิกเรียบร้อยเนาะ หรือว่าปิ้นอันนั้นเนาะ ปิ้นให้มันสุกเท่ากัน ปิ้นข้าว สิกข้าวเขาเอิ้นว่า ข้าวก็นึ่งเอากินหน่อยเดียว คันอยู่สองคนก็นึ่งเอาสั่งสองขีดเลยเนาะ แม่น สามคนไว้สอง กินน้อยเดียวดอก สองคนนึ่งกินบ่ได้หลายเนาะ ขนาดติ๊บน้อยเดียวยังบ่เบิด เบิ่งหน้าก่อน หนึ่ง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 มีนับอีกเนาะ พ่อแม่พี่น้อง 15 นี่ 15 โตก็ได้ 4,000 เลย บ่ แม่น 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 ได้ 20,000 เลย 31 32 35 โตพุ้น อ่ะ ถือว่าได้หลายเติบเนาะ ได้ 20,000 พุ้นแล้วนี่นะ ถ้าว่าเป็นเงินไทยก็เท่าไหร่ 200 บ่ 40 บาท 40 โอ้ อันนี้ก็บ่ฮู้เนาะ ต้องขอโทษขออภัย ทางน้องทุ่งบ่ฮู้เงินไทยเด้ บางอัน อันนั้นก็ คันเป็นเงินไทยก็ 40 บาท ล้านสองล้าน ฮู้แต่เงินอันพัน 2,000 พุ้นแหละ ใบ 2,000 ก็มีบ่ บาทนะ เงินบาท เงินใบพันน่ะบ่ แม่น ล้านสองล้าน ฮู้แต่ใบใหญ่ ใบน้อยนี่บ่ฮู้ แรกๆ ข้อยก็บ่ได้ฮู้ได้ ข้อยไปไทยแรก ข้อยก็บ่ได้ฮู้ เพิ่นไปไทยแล้วมันฮู้เนาะ ทางน้องสาวเพิ่นก็ได้ แรกๆ ก็บ่ได้ฮู้ดอก แรกๆ ก็ใช้บ่ได้เป็น เงินเหรียญเด้ซะ ฮะ ซื้อไปได้ใช้เงินเหรียญ เหรียญก็มีเหรียญบาท 2 บาท ข้อยก็เลยมา บาทเดียวน่ะคือแบบ คือเงิน 1,000 นี่บ่ แม่น บาทหนึ่งของไทยคือเงิน 1,000 กีบของลาวเนาะ ทางน้องทงก็บ่ค่อยฮู้ปานใดเนาะพี่น้อง โอ้ ตอนนี้ก็อายขึ้นอย่างแฮงเลย ลืมใบเสือขาว ลืมใบเสือขาวจนได้ ใช้แล้วแนวซอยข้าวได้ซะบัดนี้ ลืม ลืมเบิดทุกอย่างแท้ หืม มา เอาแต่นี่ อ่ะ มาแล้วเนาะ นี่แนวซอยข้าวเนาะ สั่งให้เพิ่นสานให้ พ่อแม่พี่น้องเอ้ย พอแล้วบ่ต้องผม สั่งให้เพิ่นสานอันแนวซอยข้าวให้ หล่นติ๊บเลยได้ผม หล่นติ๊บเลยบ่ กินสองคน ช่วงนี้บ่ได้ติดต่อหาน้องแหล่เพิ่นเลย แล้วก็บ่ได้โทรหาเนาะช่วงนี้ โทรไปก็เพิ่นบ่ค่อยได้รับดอก สงสัยเพิ่นมีเวียกบ่รู้ว่าจั่งใดเนาะพ่อแม่พี่น้อง แต่เพิ่นอาจคาเวียกก็มีเนาะ แม่น เพิ่นคาเวียกแล้วบ่ได้รับสาย บ่รู้ว่าจั่งใดเนาะ แต่ก็บ่ได้ค่อยติดต่อหาน้องแหล่เพิ่น เพิ่นก็คือสิฮู้อยู่ดอกเนาะว่าอัน บ่ให้ไปค่ำมามืดเนาะ กะทางน้องทงกะบอกตลอดเนาะ โทรหายามใดก็บอกเพิ่นตลอด ว่าบ่ให้ไปค่ำมามืดเด้อ แม่ก็โทรหาตลอดนั่นแหละ แม่ก็ได้ ลาวก็บ่ให้อยู่ค่ำอยู่มืดนั่นแหละ แม่เพิ่นก็เป็นห่วง บางทีก็โทรหาทางน้องสา คันโทรหาทางน้องแหล่เพิ่นบ่ติดน้องทงเนาะ เพิ่นคือสิเมือไวอยู่บ่ อยู่ดอกช่วงนี้นะ เพราะว่าทางแม่ก็บ่ได้โทรหาทางเฮาจักเทื่อ เงียบเลยช่วงนี้ เออ เพิ่นน่าจะห่วงนะมั้ง เอาจริงเลย เดี๋ยวสิล้างหม้อมาแล้ว อ่ะ เรียบร้อยเนาะ ซอยข้าวเลย ยังเหลือแต่หม้อหนึ่งและยังบ่ได้ปรุงนี่ เดี๋ยวทางน้องทงปรุงหม้อหนึ่งก่อนเนาะ อ้าว ไฟอันนี้ก็น่าจะพอหน่อยนึงเนาะ ทางน้องสาเพิ่นเอากระโตกมาพร้อมอันนี้ เอาไว้ใส่เลย อ่ะ ลืม ฮะ ลืมอีหยังอีกเลย ลืมน้ำมันอะ โอ้ย มีแต่แนวลืมแถวบ้านนี่ โอ้ จิหล่อเนาะ กะยังมีอยู่ ยังมีพอได้กินเนาะพ่อพี่น้อง ว่าเบิดก็บ่เบิดจักเทื่อ ยังพอได้กินอยู่ ต้องหาเลาะไกลหน่อยทงเนาะ แม่น เพราะว่าทางน้องทงก็บ่ได้เลาะไกลปานใดเนาะ ก็ไปหาเลาะที่เคยไปนั่นแหละ ขุดจิหล่อก็ได้ โอ้ เพิ่นสิใส่น้ำมันพร้อม ทอดรอบหนึ่งแล้วก็ใส่น้ำมันพร้อมบัดนี้ แม่ คั่วให้น้ำมันแห้งก่อนหน่อยหนึ่งจ้า โอ้ เอาเป็นงัวมาเลยใส่นะ ฮะ ไอ้ทงอะ ฮะ อ่ะ จังใด ซื้อเอา บ่ โดน เอาบ่วง บ่วงไปใส่ ช่วงนี้ อ๋อ นี่บ่วง ช่วงนี้ได้เงินทานเนาะ ได้อันแป้งนัวเนี่ย เพราะว่าขาดแป้งนัว อันนี้เกลือเนาะพี่น้อง บ่เบิดง่ายแป้งนัว อันเกลือนะ แป้งนัวนะเบิดไว ทางน้องทงก็เว้าผิดเลย โอ้ย ใส่น้ำตาล มีแต่เว้าผิดช่วงนี้ ขอโทษขออภัยเนาะพี่น้อง เอ้ย จังใดเนาะ ทางน้องทงนี่เนาะ คือเว้าผิดตลอดแท้ อยู่สองคนกินง่ายหน่อยทงเนาะ แม่น อ่ะ เบิ่งคิดก่อน คิดอีหยังบาดนี่ เคียงก่อนเนาะ ฮะ เคียง เด้เคียงอะ เออ เครื่องนี้ สิซอยอีหยังเลยเคียงนะ เอาทุบ อันนี้ทุบกระเทียมใส่ ทุบกระเทียมใส่พร้อมบ่ขั่วนะ โดนถึงข้าว มันคาวหยังจิหล่อ มันบ่ได้เป็นของคาว หอม เออ เว้าหอมก็หอม แต่นี่ว่าย่านมันคาว จิหล่อมันบ่คาวเนาะ มัน โอ้ ไก่กับไข่เนาะ หาก็ได้ห้าหน่วย พ่อแม่พี่น้องเอ้ย เอาได้ห้าหน่วยแล้ว สิแม่นแล้วนะ ห้าหรือหกวะ ห้า ไม่ใช่ขอชิม เด้ ห้าแล้ว สอง สี่ ห้าหน่วย ไก่ไข่อยู่นี่เนาะ กองตารางเลย อ่ะ ป๋องเบียร์เนาะ ทางพ่อเฒ่าเพิ่นต้มน้ำกินกาแฟ ลาวเอาป๋องเบียร์มาใส่น้ำ ต้มน้ำ ใส่น้ำเนาะ แม่น ทางพ่อเฒ่าเพิ่นก็สิเมือเอารถไถเมือแก่ข้าวอยู่บ้านนั่นเนาะ แต่ก็ยังโดนอยู่ดอก ประมาณเดือนหนึ่งบ่ ทิตย์หนึ่งพ่อเฒ่าว่า ทิตย์หนึ่งบ่ ยังดอก บางเทื่อข้าวยังบ่สุก ลาวก็บ่ได้เมือ ข้อยสิเมือนำลาว เจ้าเพิ่นสิเมือเฮ็ดหยัง ฮะ สิชวนเจ้าเมือ เจ้าเพิ่นสิบ่ไปเฮ็ดเวียกซะบ่ ลาวก็ไปถ่ายคลิปกับบรรยากาศเกี่ยวข้าวหั่นเด้ เนาะ โดย อ่ะ น้องสาเพิ่นก็ผู้ไปเอาแนวอันเฮ็ดแจ่วละบาดนี้ ก็อยากเมืออยู่เนาะ ทางน้องทงก็ได้ แต่ก็เมือดนบ่ได้ พ่อแม่พี่น้องเอ้ย ด้ามมา เฮ็ดแล้วแล้วแจ่วเฮ็ดนะ ทิตย์สองทิตย์นี่อาจจะอยู่ได้อยู่เนาะ ถ้าว่าเมือดนนี่มันเมือบ่ได้ ปะเฮือนบ่ได้เนาะ เมือแป๊บเดียว อีกอย่างก็ทางน้องทงก็หาเฮ็ดอันนั้นก่อนเนาะ หาเงินแถวสวรรค์นี่แหละ ข้อยสิไปเฮ็ดเวียกเด้อ ข้อยสิไปเฮ็ดเวียกเด้อ เสียงฝนมาบ่โทร ทางน้องสาวเพิ่นสิไปเฮ็ดเวียก ตัดหยิบบ่ เฮ็ดตัดหยิบ เสียงฝนมาแน่เพื่อน ฮะ เสียงฝนมา เสียงอันนี้เจ้า โอ้ อย่าและอย่า คือว่าเราขึ้นได้ไหนคะ บ่แล้วยังเอาขึ้นก็ได้ เอา เฮ็ดของกินก่อน ข้อยจะเอาขึ้นเด้อ ฮะ ข้อยจะเอาขึ้นตอนนี้ก็ได้ อ๋อ แล้วแต่ มันสิง่าย ว่าสิให้ข้อยเอาขึ้นกับ บ่เอา เจ้าอยากเอาขึ้น เอาขึ้นเอง โอเค ตามนั้น ข้อยหยิบเอา ก็เลยจะเอาขึ้นเฮือนไว้เลย แบบเฮากินข้าวแล้ว แล้วเฮาก็มีแต่นอนนะเนาะ โดย เป็นนั้นก็ได้ นะ เอาขึ้น เอาขึ้นง่ายอยู่ ฝนเริ่มมาแล้ว โอ้ เสียงดังขนาดอื้อๆ มาแล้วบัดนี้ สิตกแถวนี่บ่ หรือว่าจั่งใดเนาะ ฝน โอ้ ฝนแฮงอีหลี รู้สึกว่า เทิงลมเทิงฝนนั่นมาพร้อมกัน เออ ลืมเบิ่งฮอดหม้อ จักว่าไหม้ บ่ไหม้ ไฟค่อยๆ นะ ขี้คร้านเอาถ่านใส่อีกพอแล้ว เพราะว่าเอาถ่านใส่ทีเดียวมันเปลือง ยังเบิดไว ฝนเริ่มมาแฮงเนาะ ลม ทั้งลมทั้งฝนแล้วมา อ่ะ เบิ่งหม้อเด้อ แนมไปแสน เนี่ยมึงเลย ฮะ ไผอะน่ะ โอ้ ทางเฮือนทางต่อหน้า ทางเฮือนสาวเกษาเพิ่น โอ้ ป้า หอมมาเลยบาดนี่ หอมบ่ แม่น เอาน้ำมันใส่เข้าไปนี่มันแห้งเนาะ ใส่หน่อยหนึ่งเนาะ เพราะมันเป็นมันๆ หน่อยเนาะ มันแห้งจั่งใดนะ โต ไอ้น้องเนี่ยนะ จับผิดตลอดเลย เอาใส่อีกก็ได้ แล้วแต่ มันแห้งแล้ว โอเค โอเค ใส่ ใส่ น้องเนี่ยนะ ใส่บ่เต็มบ่วง ใส่บ่เต็ม ใส่ส่ำนั้นแหละ มันๆ เกิน มันก็บ่แซ่บ มันใส่นิดเดียว โอเค มันๆ หลาย มันก็บ่แซ่บเลยค่ะ ถ่ายไว้มันน้อย อันนี้ก็บ่ฮู้คือกันเนาะ เดี๋ยวข้อยมา เดี๋ยวข้อยคนเครื่องกินให้ก่อนเด้อ เครื่องในไส นี่เครื่องปรุง เออ เครื่องปรุง อ่ะ เดี๋ยวเอาเผาจิรอท่า ขนมถาเด้อ อ่ะ หอมสวยๆ เนาะ ใส่อิหยัง หัวเทียมนำให้หอม ประมาณ 35 โตเนาะ ส่ำนี้ก็อิ่มแล้ว อยู่สองคน อ่ะ มาเด้อ แม่เอฟซี จังใดก็ได้กินข้าวเลย มากินข้าวนำกัน เบิดสู่คู่สู่คนเนาะ เปลี่ยนพื้นที่ก่อน โอ้ ทางน้องสามันก็มาเลย ยังบ่ได้เข้าล้นซ้ำ ทางน้องทงก็ได้ เพิ่นเอาบ่วงไปแล้วให้หมู่เข้าล้น โห ดมอีก กิโลก็ต้นนี้ใหญ่น้องทงเนาะ แม่น อ่ะ โอเค บาดนี้ เดี๋ยวทางน้องทงก็สิได้จบคลิปแล้วเนาะ พ่อแม่พี่น้อง เพราะว่าสิได้กินข้าวแล้ว เอา ทางน้องทงก็ อ่ะ โอเคเนาะ ตอนนี้ก็ฝนเริ่มมาแล้ว พ่อแม่พี่น้องเอ้ย ทางน้องทงก็ขอบคุณขอบคุณเนาะ ทางแม่เอฟซีเบิดสู่คู่สู่คนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำแม่เอฟซีเบิดสู่คู่สู่คนเนาะ ก็ขอบคุณขอบคุณทางแม่เอฟซีเพิ่นที่เป็นห่วงเป็นใย แล้วก็คอยเบิ่งคลิปให้น้องทงมาตลอดเนาะ แล้วก็เพิ่นที่เคยช่วยเหลือมานี่เนาะ พ่อพี่น้อง ก็ถือว่าทางน้องทงก็ชีวิตก็ดีขึ้นหลายเติบเนาะ ดีขึ้นสุดๆเลย พ่อแม่พี่น้องเอ้ย ก็ถือว่าบ่แข่งฝนคือแต่กี้เนาะ แต่กี้นี่แข่งฝน อ๋อ บ่แม่นง่ายเนาะ ฝนตกฝนฟ้าอยู่ในตูบน้อย ก็ถือว่าทางน้องทงก็ดีใจเนาะ ที่แม่เอฟซีเพิ่นเห็น อ่ะ โอเคเนาะ ทางน้องทงก็สิได้จบคลิปแล้วเนาะ พ่อพี่น้อง ก็ขอบคุณขอบคุณทางแม่เพิ่นเนาะ ที่ช่วยเหลือมาตลอดเนาะ ที่ให้กำลังใจมาตลอด ก็ขอให้เพิ่นอยู่ดีมีแฮงเด้อ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ เดินทางไปไสมาไสก็ขอให้เพิ่นปลอดภัย ให้เจริญในหน้าที่การงาน ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ ให้อายุ สาธุเนาะ อ่ะ โอเคเนาะ ทางน้องทงก็สิได้ลาไปก่อนเนาะ พ่อพี่น้อง เอ้า สบายดีน้องสา สบายดีเด้อ พอดีของกินแล้วเนาะ โอเค ทางน้องทงก็สิขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย